హాయ్ ఫ్రెండ్స్ వెల్కమ్ టు మై ఛానల్. ఇప్పుడే మీరు చూసింది ఒక చిన్న డెమో మాత్రమే. ఆ వీడియోని ఫుల్ సాంగ్‌తో చూడాలంటే టెలిగ్రామ్‌లో ఉంటుంది. అలాగే ఇన్‌స్టాగ్రామ్‌లో గూడా ఉంటుంది. అక్కడికెళ్ళి పూర్తి వీడియోని ఎంజాయ్ చేయండి. వీడియో నచ్చితే తప్పకుండా ఒక లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్‌లో చెప్పండి. ఇంకా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ బటన్‌ని యాక్టివేట్ చేయండి. మీ సపోర్ట్ నాకు చాలా విలువైనది. మన టెలిగ్రామ్ గ్రూప్‌లో తప్పకుండా జాయిన్ అవ్వండి. అలాగే ఇన్‌స్టాగ్రామ్‌లో ఫాలో అవ్వండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని స్టెప్ బై స్టెప్ ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ఫ్రెండ్స్ మీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా. సో ఒక ఫోటో యాడ్ చేసుకోండి. మీకు నచ్చిన ఫోటో లేదా ఈ ఫోటో కావాలంటే చెప్పండి. టెలిగ్రామ్‌లో ఇస్తా. అక్కడి నుంచి యాడ్ చేసుకోండి. సో ముందుగా ఫిల్ కంపోజిషన్ ఏరియా చేసి దీన్ని 31 సెకండ్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి లిరికల్ ప్రీసెట్ ఉంటది. ఓపెన్ చేసుకోండి. ఇక్కడ కింద ఫోటో ఉంది. దీన్ని టచ్ చేసి కాపీ ఎఫెక్ట్ చేసుకోండి. సో, చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో, ఇక్కడ ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ ఎఫెక్ట్. సో, పేస్ట్ చేసుకోండి. సో, ఈ విధంగా వస్తుంది. సో, చూసారు కదా! ఈ విధంగా వస్తుంది. సో, ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రీసెట్ ఉంటది. ఓపెన్ చేసుకోండి. ఓపెన్ చేసి సెలెక్ట్ ఆల్ చేసుకోండి. సో, ఇక్కడ లోగో ఉంటది, ఫోటో ఉంటది అండ్ సాంగ్ ఉంటది. ఈ మూడిటిని తీసేసి కాపీ 80 లేయర్స్ ఉంటది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ 18 లేయర్స్. సో, ఈ విధంగా వస్తుంది. సో, చూసారు కదా! సో, ఇప్పుడు మీరేం చేస్తారంటే సో, ఇట్లా కాపీ చేస్తే జస్ట్ టెక్స్ట్ సారీ ఎఫెక్ట్ మాత్రమే వస్తది. సో, మీరు పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సో, ఇప్పుడు పైనుంచి పేస్ట్ టైల్ సింపుల్. సో, ఈ విధంగా వస్తుంది. సో, ప్రతి లిరిక్స్‌కి ఇలాగే యాడ్ చేసుకోండి. సో, సింపుల్‌గా పేస్ట్ ఎఫెక్ట్, పేస్ట్ టైల్. సో, సింపుల్‌గా ఇదే ప్రాసెస్ ఉంటది. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్. సో, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి ఇలా. సో, సింపుల్ ఉంటది. ఈజీగా లాస్ట్ వరకు సేమ్ ప్రాసెస్‌తో ఇలాగే మొత్తం ఫోటోస్ లిరిక్స్‌ని లాస్ట్ వరకు యాడ్ చేసుకోండి. లిరికల్ మీద టచ్ చేసుకొని పేస్ట్ ఏసుకోవాలి. లిరికల్ మీద టచ్ చేసుకొని అండ్ పేస్ట్ ఏసుకోవాలి. సో, సింపుల్ ప్రాసెస్ ఇలాగే ప్రతి ఫోటోని లాస్ట్ వరకు ఇదే ప్రాసెస్‌తో ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఈజీగా ఉంటది. కంప్లీట్ అయ్యే వరకు సేమ్ ప్రాసెస్. సో, ఇలా ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్. సో, ఇక్కడ ఈ 31 సెకండ్ ఇక్కడ వరకు లాస్ట్ ఈ ఎఫెక్ట్. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. సో, ఇప్పుడు దీనికి ఏమైనా పార్టికల్ యాడ్ చేసుకోవాలంటే ప్లస్ ఐకాన్ మీడియా. మీ దగ్గర ఉంటే యాడ్ చేసుకోండి. లేదంటే లేదు. అది మీ చాయిస్. సో, ఇలాంటిది ఒకటి లిరికల్ టెంప్లెట్ ఉంటది. సారీ ఎఫెక్ట్ టెంప్లెట్ ఉంటది. ఇట్లా దీన్ని డౌన్‌లోడ్ చేసుకోండి. డౌన్‌లోడ్ చేసి ఎంత కావాలో అంత ఇట్లా జూమ్ చేసుకోండి. సో, ఇప్పుడు బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సింపుల్‌గా ఈ విధంగా వస్తుంది. సో, చూసారు కదా! సో, లాస్ట్ వరకు సేమ్ ఉంటది వీడియో. ఈజీగా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఇలాగే ప్రతి ఫోటోని మిస్ అవ్వకుండా ప్రతి లిరిక్స్‌ని మిస్ అవ్వకుండా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, లాస్ట్ వరకు యాడ్ చేస్తే ఆల్‌మోస్ట్ ఈ వీడియో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్‌మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.